10 কোটি টেকা করি দিবো। অতার লাগি আমি চিন্তা করিয়ার। কতদিন তুমারে কইছি সিগারেট খাইতায় না, খাইতায় না, এরপরেও আর খাইলায়ও যখন তে ঘরো বইয়া খাইতে পারছো না নি? আমার কি লসটা করাইলায়? ই কিতা কও? জমে নিতো কেমনে? তাইন নু আগুন ধরিয়া বই থাকছইন বারে গিয়া। আচ্ছা, বুঝলাম না, দুলাভাই মরার মুখ থাকি ফিরিয়া আইলা, আর আফাই বুঝা যায় খুশি নায়। তুই রে বইন, আবো ছোট রইলে। তুই কিতা বুঝবি আমার কত লস অইছে? অউ আইজ যদি মরতা তাইন, তে 10 কোটি টেকা পাইলাম নে। আফা, কিতা অইছে, কিতা অইছে? 10 কোটি। হায় রে, আমার পুরা কপাল, হায় রে হায়। আমি না করছি, এর লাগি তুমি বেটিন্তর কথায় কিতা সিগারেট খাওয়া বাদ দিলাইতায় নি? তুমার মতো কাপুরুষ তো নাই। অউ দেখো, আইজ অতটা টেকা আমার আতছাড়া অইলো, তুমারে লইয়া আর পারছি না। হায় রে হায়, আমার কপালটাও খারাপ। চিন্তা করতে নি, অত লোভ করা বালা নায়, অত লোভ বালা নায়, বুঝছো না নি? হায় রে হায়, অতা লোভ নি, লোভ নি, হে? পয়লা সিগারেট খাইয়া খুয়াইলায় আমার 10 কোটি টেকা, আর অখন না খাইয়া খুয়াইলায় আমার 11 মাসর বেতন। হায় হায় রে, আমার কপালটাও খারাপ। মরছে, ভালা অইছে। মরছে। কপাল খুলছে, কাইমা রাউনি মরছে। আমি বাঁচছি যে অখানউ বেশ অইছে। কাইমা রাউনি, কাইমা রাউনি, বুঝছো নি অখন? টিফিন যদি খাবার যাইতাম না, আমি মরলাম অনে। আমি মরলাম অনে। আল্লায় বাঁচাইছইন। যদি আমি টিফিন করা যাইতাম না, তে ই যে বিল্ডিং ভাঙ্গিয়া পড়ছে, আমি মরলাম অনে। আর কাইমা রাউনি, তাইন সময় পাইছলা না, অউ সময় টিফিন লইয়া আইছলা। তানে বওয়াইয়া থইয়া গেছলাম। অউ তাইনউ মরছইন। বউত মারছি, বউত জিও করছি, অইলে মরছইন না। আল্লায় তোর বেহেস্ত নসিব করউক, তুই যে মরছত। অউক, আমার মনো কয় কপালো তুইন আছলে না, উইয়া বানায় তুইন গেছত। আরো কিগু রইছে, অগু আইতো মনো কয়, এর লাগি তুইন মরছত। অত মাইর মারলাম, মরছত না। যাউক, আল্লায় তোরে বালা করউক। আর যদি আমি ই সময় যাইতাম না, আজরাইল না করা আগেদি গেছইন। কিতা থাকি বাঁচিছি, হায়াতর জুরে, হায়াতর জুরে বাঁচিছি। চিন্তা করছাই, 48 জন মানুষ মরলা, 48 জন নিজর গাঁওর মানুষ, লাগা বাড়ির মানুষ মরলা, নিজে কিতা থাকি বাঁচিছি। সারার বাদে, সারার বাদে হায়াতর জুরে, হায়াতর জুরে বাঁচিছি। আল্লাহ শুক্রিয়া, শুক্রিয়া। হায়াতর জুরে বাঁচিছি। কিতা থাকি বাঁচিছি, ইয়া আল্লাহ। ওই, চউখে কুনতা দেখিয়ার না। আন্দাইর করিলিছে চউখ, চউখ আন্দাইর করিলিছে, আন্দাইর করিলিছে। ওই, ও আল্লাহ, ও আল্লাহ। দোকান দোকান জ্বলি গেছে, হকলতা শেষ, হকলতা শেষ। নিজে যে বাঁচিছি, বাঁচিছি, অখানউ বেশ, অখান বেশ। ওই। তুমি বাঁচছো নি? ভাই, বাবা, বাবা। তুই, তুই। আরো জানি। তুই, তুই বাঁচিস। 48 গু মানুষ মরলা। সারা বিল্ডিং ভাঙ্গিয়া শেষ। তুমি আইলা কিলা? আমি আর জান বাঁচাইয়া কুনু সুরত আইছি। আর মাতিস না রে ভাই, হায়াতর জুরে বাঁচিছি, হায়াতর জুরে। আমি যদি বারইতাম না, টিফিন খাবার যাইতাম না, আমার বাড়ি কাইমা রাউনি আইছলো টিফিন লইয়া। বওয়াইয়া থইয়া গেছলাম দোকানো টিফিন খাবার, তার যেমনে বিল্ডিং পড়ছে, কাইমা রাউনি শেষ। আমি কুনু সুরত বাঁচিছি। কই? তোর 10টা নায়, 5টা নায়, একমাত্র বউ অগুতা মরি গেছে। ইতা মাতিয়া লাভ নাই। না করার আগেদি আজরাইল গেছইন। আমি দেখছি তোর কাইমা রাউনিগু বেলবেলাইয়া টিফিন লইয়া গিয়া আমার। অউ চিন্তা করো, তাই কুনু জানলো নি যে অউ বিল্ডিংর ভিতরে তাইর আজরাইল আছইন। মরি গেছে। ওই মরক জামাইর লাগি মরছে। আল্লায় বেহেস্ত নসিব করবা। যা অইবার অই গেছে। আর এখন কিতা করমু, নিজেও তো বাঁচিছি। আর মরছে বেটি এগু মরো, কিতা বেটি নিয়া বেটি মরলে কত বেটি মিলবো, বুঝছো নি? তা বেটি না আরেকগু নাইলে বিয়াও করিলিমু, আর এখন কিতা করমু, বাড়ি ঘরো যাবা লাগবো তো। ই কিতা কয় বে? তোর বেটি মরছে, তোর দুখ লাগের না নি কুনু? দুখ লাগের তো, লাগিয়া কিতা অইতো এখন? মরি গেছে, ইগু আর দুখ ভাবিয়া কুনু লাভ অইবো নি? এখন মরি গেছে, ধরো, বেটিন তো আরো আছইন, নাইলে এগু বিয়া করিলে ঠাকুর হকলে সাহায্য করবায় মাতো। আর বেটি এগু চাইয়া আনিয়া দিলে ইবা কিতা করবা, এখন মরি গেছে আর কপালো নাই। আর ও, তোর ভিতরে সবর আছে, আর কুনতা অউক না অউক, সবর আছে। আমার শরীরে কাঁপের, চউখ উখ আন্দাইর করিলার। আমি যে বাঁচছি, ওখানে বালা। আমি জব্বারর বাড়ি চিল্লা বায় উঠিয়া হওয়া দুয়ায় আইয়া বেটা আত করি পড়ছি, বন্ধ পড়িয়া উঠিয়া আইছি। আমিও চলা, মদরিসর বাড়ি চিল্লা বাইয়া লামছি। যেমনে দেখছি গোড় আত করি পড়ছে, আমি সিগারেট খাওয়াত গেছলাম, সিগারেট। আমার মনে হয় টিকলি এগু ডুলি গেছে। যা, তোর কাপড় চোপড় ইতা আর ফিন্দিস না। ইটা ও ইটার সিফাত রই গেছে। তো কিতা করবা, যাও, যাও। চিন্তা কর, আমার শরীরে কাঁপের রে, শরীরে কাঁপের। হে, তুমি তো কেনে বই থাকলায়? কিতা অইছে তুমার? এরে, কিতা অইছে? কিচ্ছু মাতো না দেখি। অত সময় ধরি আমি জিগাইয়ার। কিতা অইলো তুমার? আর কইতরায় নি ইতা। আমি যে যেনো দোকানদারি করতাম, যে বিল্ডিংও, ও বিল্ডিং ওখান ধসিয়া পড়িয়া মেলা মানু মরছইন। মানু মনে হয় 48 জন মরি গেছইন। গাঁওর বাক্কা মানু মরছইন। আমারে আল্লায় বাঁচাইছইন, কিতা থাকি আমি বাঁচিছি, আমি বাঁচিছি। অত মানু মরছইন, সারা বিল্ডিং ধসিয়া ভাঙ্গিয়া একেবারে পড়ি গেছে, শেষ, হকলতা শেষ। খান থাকি যে বাঁচিছি আমি। আচ্ছা, বুঝলাম, বাঁচি গেছো তুমি, আল্লায় তুমারে বাঁচাইলা, কিন্তু অত মানুষ মরলা, তুমি কিলা বাঁচলা, অখন কও চাইন? ইতা কিতা কইতাম, আমারও সিগারেট খাইতাম, আখতা গফে ধরছে। আর ও দোকান থাকি বার অইয়া গেছি, গিয়া দোকানো সিগারেট খাওয়াত লাগছি, আর সিগারেটগু ধরাইয়া খালি দুই টান দিছি, আর গড়গড়াইয়া পড়িয়া শেষ। হকলতা সেফটা অই গেছে, সেফটা। আর ও হেরেদি বাঁচি গেছি, সারার বাদে হায়াতর জুরে বাঁচি গেছি, হায়াতর জুরে। আচ্ছা বুঝছি, বাঁচছো তুমি, হায়াতর জুরেউ বাঁচছো। তে ইনো অত টেনশনর কিতা? আল্লায় তো বাঁচাইছইন তুমারে। না, চিন্তা ইখানর লাগি করিয়ার না। ও যেরা মরছইন বিল্ডিং থাকি ভাঙ্গিয়া পড়িয়া, সারারে সরকারে কইছে 10 কোটি টেকা করি দিবো। অতার লাগি আমি চিন্তা করিয়ার। কতদিন তুমারে কইছি সিগারেট খাইতায় না, খাইতায় না, এরপরেও আর খাইলায়ও যখন, তে ঘরো বইয়া খাইতে পারছো না নি? আমার কি লসটা করাইলায়? ই কিতা কও? আমি বাঁচায় তুমি খুশ অইছো, না না মরায় তুমি বেজার অইছো? কুনতা বুঝ পাইয়ার না। আচ্ছা, আচ্ছা, যাও আর অইছে, যাও অখন ঘরো। আর হুনো, অখান থাকি সিগারেট উগারেট খাইলে ঘরো বইয়া খাইও, বারে বারে বইয়া খাইও না। যাও ঘরো। আমিও তো খাইলাম অনে ঘরো বইয়া। বিয়াপার অইছে, ইনো তো খাওয়া যায় না, মলর ভিতরে বুঝ পাইতরায় না নি। ইতা বড় বড় অফিস আছে ভিতরে, ই বিল্ডিংর ভিতরে। মাইনষে খাইরা না আর কি, যাও ঘরো অখন। আচ্ছা। তুমি ঘরো যাও। আমার জানো ধড়ফড়ি করের। হায় রে হায়, কি লস অইলো আমার, 10 কোটি টেকার লস। আজকে ঘরো বইয়া যদি সিগারেটটা খাইতা, তে ই লস অয় না আমার। আমার কপালও খারাপ মনে হয়। কারণ অইলো, অলা বেইজ্জত করলা মানে একবারে অশুদ্ধ অইগেলো। ইলা বেইজ্জত করলা মানে, রোদির মাঝে নিছে, পয়সা দিতে, তুই পয়সা দিতে তো লম্বা মাতর দরকার কিতা? এই ফুয়া, এই ফুয়া, এই, এই, কান যা। কিতা অইছে? দোয়া দিলে, কিতা অইছে? চাচা, চাচা, মাতিতরা নি, বাজারো আসমান পড়ি গেছে রে বা, বুঝছো নি? না, আসমানো বাজার পড়ি গেছে। হেই, বেদিশার বেদিশা, কিতা কস? আসমানো বাজার, কিতা কস বেটা? পাগলর পাগল। ভাঙ্গাইয়া ক। বাজারো রে বা, দোকান বুঝছো নি, বিল্ডিং পড়ি গেছে রে বা, আমার দোকানও নাই, ভাঙ্গি গেছে রে বা, চাচা, বুঝছো নি? ও খানিশাল মার্কেটো খানি বেটা। ওই, ওই, ওই। আল্লাহ, তে কিতা কস? আমার গুলামর দোকান আছে রে, এরা টাকু, টাকু বেরিয়ে জানি। দেখছি না, আমি বেজান মানুষ আছলাম রে বা, আল্লাহ, তে আমার দামান শেষ, আমার বড় বিপদ বারে, আয় রে। গেলাম নাই রে বা। আচ্ছা, এক কাম করো, কেমন মানুষ মরছইন? বেজান, বেজান মানুষ মরছইন। হায় রে আল্লাহ, ইতা কিতা হুনি? আমি আমার ফুড়িগুরে বিয়া দিলাম বেটা, ও যে বুড়া বেটার লগে, ও দোকান দেখিয়া বিয়া দিলাম। এখন বেটা মরি যায়, দোকান টাকান যেন ভাঙ্গি যায়, তার তো কিচ্ছু নাই। আল্লাহ, তুই রে, ও তো যাওয়া লাগবো। বেজান রে বা, বেজান মানুষ মরছইন, বুঝছো নি? টাকু ভাইরে আমি দেখছি না রে বা, ইতা শো শো মানুষ মরছইন, কুনবায় টাকু ভাই গেছে না, কুনবায় কত মানুষ রে বা মরছইন, নিজর জান লইয়া বারে আছলাম, তার লাগি আইছি। যে হে বড় বিল্ডিং পড়ছে রে বা। আরে কি আমার দামান মরিয়া শেষ রে, আমি চামড়া যাইতাম কিলা? আরে বুড়ি গেল অঙ্গনারী তো ঘুরে লইয়া যাওয়া লাগবো। আচ্ছা বেটা যা, চিন্তা করিস না, আল্লাহর হুকুম বেটা যা, কান্দিস না। গিয়া দেখো কি তুমি রে বা। আরে আমার দামান শেষ রে, আমার চামড়া রে। আমার বেটা আছে না, মরি গেল। সারা বিল্ডিং পড়িয়া পড়িয়া একটা মানুষ নাই, গুড়া গুড়া, ও গুড়াইতে চিন পাইছেন নাই। পুরানা ফুড়ি, চিন মিলে সেফটা হয়ে গেছে, জায়গা সেফটা। আরে গো, বারো যাই। আমার বেটা মনে শেষ। আরে আয়, আরে গো, বারো যাই, আল্লাহ। ও আপা, কই গো? আপা? না বেটা, লাস্টে মরতো পারো। এ, কিতা হইছে, কিতা হইছে? আপা, মাটি কুনবালা গো, মাটি কুনবালা? আপার কিতা হইছে? না, বেটা। আমরাও শুনলাম বিল্ডিং ভাঙ্গিয়া পড়ি গেছে, ওখানে নিয়া আইলাম, তাইন মানরা না, তাহলে তানরে লই আইলাম। হায় রে হায়, কিচ্ছু হইছে না, ই বাড়ি আজরাইল আইতো নায়, চিন্তা করিও না। কিচ্ছু হইছে না নি? কান্দা দাও, ওটা কান্দা করো নি? আছইন করো। করো নি? কান্দা বাবা, আল্লাহ, দেই। আমি শুনছি আরো সারা মরি গেছইন, কিলা বাঁচিলা আছে? আর মাতিও না। জম আইছিল ঠিকউ, তুকাইয়া পাইছে না, তাইন নু সিগারেট খাওয়াত লাগি গেছলা। কিতা কিতা কছ বেটি, বিড়ি সিগারেট খাইলে উনি ক্যান্সার হইয়া মরি যায়। আর দামান বেটা বিড়ি সিগারেট খাইয়া বাঁচি গেলা কিলা, ইটা তো কপালে বাঁচছে। কানোতে দুলাভাই, ডাক দেও। এরে, ও ভাই, আও চাই। না, আবার সিগারেট খাওয়াত লাগি গেলায়। বারো যাও। কিতা হইছে? কিতা ব্যাপার? চিল্লাছ? আসসালামু আলাইকুম। ওয়ালাইকুম, ভালা নি বেটা? জি ভাই, ভালা আছি। কিতা? আমি শুনলাম অনো বিল্ডিং ভাঙ্গিয়া ওজন মরি গেছইন বাক্কা মানুষ। ও কইলাম আমার দামান বেটা নাই বলে। ইতা কইন না জানি, কইন না জানি। আল্লায় বাঁচাইছইন, খান থাকি হায়াতর জুরে বাঁচিছ। কিতা ঘটনা কও চাই, বুঝছি না, কিলা কিলা অইয়া বাঁচিলা, সারা তো মরি গেলা। ঘটনা অইলো, ও আমার সিগারেটও থুড়া কয়েকে ধরছে। ও গেছলাম কি বারইয়া দোকান থাকি সিগারেট খাওয়াত, কারণ আমরার ইনো তো সিগারেট উগরেট খাওয়া যায় না, অফিস উফিস আছে না নি ভিতরে বিল্ডিংর, আর গিয়া খালি সিগারেটগু ধরাইয়া দুই টান দিছি, আর দিতেউ হুনি গড় গড় করিয়া শেষ। আস্তা বিল্ডিং ভাঙ্গিয়া ওলা মানু অইলা। 48 জন মানু মরছইন, জাগাত শেষ। আর বাকিগুলো লেংড়া লুলা লেংড়া অইছইন, হাসপাতাল হাসপাতাল নিতরা মানষে। জমে নিতো কেমনে? তাইন নু আগুন ধরিয়া বই থাকছইন বারে গিয়া। আচ্ছা, বুঝলাম না, দুলাভাই মরার মুখ থাকি ফিরিয়া আইলা, আর আফাই বুঝা যায় খুশি নায়। তুই রে বইন, আবো ছোট রইলে। তুই কিতা বুঝবে আমার কত লস অইছে? ও আইজ যদি মরতা তাইন, তে 10 কোটি টেকা পাইলাম নে। এ, আপা, কিতা অইছে, কিতা অইছে তোমার? 10 কোটি। কিতা অইলো? চলো, করো, চলো, করো, চলো। ও, করো, করো আনো। করো দি আনো। করো তুমি। 10 কোটি। চিন্তা করতরায় নি। তে কিতা আরম্ভ অইলা? আর কিতা ব্যাপার কুনতা বুঝ পাইলাম না। অবস্থা নাই, কি রকম অবস্থা? রাস্তাঘাটটা যদি কাজকর্ম করি, এই যে জাবড়া থাবড়া, এই আটা কি রকম লাগে এই জাবড়ার মধ্যে? কি রাস্তাটা একদম কাজকর্ম কিচ্ছু নাই, নোংরা করিয়া রাখছে। কিতা করবায়? তকদিরও যেখান আছে, ইখান তো আর অইতো। ও, বাড়িত ই গাছ গাছালি ওতা কিছু বেচা লাগবো। ও, না বেচিলে কিতা করবায়? দোকান আর এখান ঠেঙ্গাইতে অইলেও তো টেকা পয়সার দরকার, হকলতা শেষ, হকলতা শেষ। ওই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ফেদই নি? ফেদই না, এখন ফেদই রইলাম নি। ফেদই চৌধুরী এখন। ই কিতা কস বা শুনা, ও হুনো, ফেদই আবার চৌধুরী কুনদিন অইলে? সারা জীবন আমার বাড়িত কাম কাজ করলে, আজিরা কাম করলে, ও এরে দিনও নাই, বিটা এখান মিলাইয়া দিলাম, দিয়ালে দোকানদারি করলে, চিন্তা করতরায়, নয়া আরেক বং জুড়িতরায় নি, চৌধুরী কিলা অইলে তুই? এরে, ইতা এখন লম্বা মাতিয়া লাভ নাই, এখন ফেদই নাই। ফেদই চৌধুরী, এখন সব মানষে ফেদই চৌধুরী কইয়া ডাকইন, আর তুমি ফেদই আর এক নাম এখান দিও নি, নাম তো পাল্টাইলিছি এখন। ও হুনো বা শুনা, বুঝ পাইছি, বিল্ডিং ভাঙ্গিয়া, দোকান দাকান ভাঙ্গিয়া, হকলতা নষ্ট অইগেছে, তোর বেটিও মরি গেছে, ওতার লাগি মনে অয় তোর মাথাত দুইশে ধরলিছে, দুইশে ধরছে, আমি বুঝ পাইয়ার যেখান বুঝার। ও তুমি বুঝছো না, বেটি মরায় আমার কপাল খুলছে। ই কিতা কয়? এরে, বেটি মরায় কপাল খুলছে, আমি এখন টেকার মালিক অইছি, কত টেকার মালিক অইছি, ইতা তুমি জানো নি? টেকা? তে খরগে দিল তোরে টেকা? এরে, সরকার থাকি স্যাংশন অইছে, ওই যে আমার বিল্ডিং ভাঙ্গিয়া যে আমার দোকান দোকান শেষ অইছে, বেটি মরছে। বেটি মরায় গিয়া বেটির নামে আছিল দোকান, আর নমিনি আছলাম আমি। আচ্ছা। চালাকিতি করি বেটির নামে দোকান করিলিছলাম। আর ও বেটি মরায় গিয়া এখন 10 কোটি টেকা পাইছি সরকার থাকি। ই কিতা কস? ইতা আগর ফেদই নায়, জিও দেখাইও না। আচ্ছা রে ভাই, আমারও তো দোকান ভাঙ্গিছে, আমারও ভাঙ্গিছে, আমারও কম ক্ষয়ক্ষতি অইলো নি, আমি পাইলাম না তে, আমি পাইতাম না নি। তোমার বেটি মরছে নি? ই কিতা? না, তুমি মরছো। তোমার নামে দোকান অইলে তুমি মরতায় তে পাইলায় নে 10 কোটি টেকা। আমি মরলে আমি কিলা টেকা পাইমু বা? তোমার বেটি পাইলো নে। ও ভাই, কুনু লাইন করা যাইতো নায় নি, কেউর লগে মাতি মুতিও কুনতা করা যাইতো নায় নি? দেখস না, তুই 10 কোটি টেকা পাইছত, আমার 10 কোটির কাম নাই, 5 কোটি টেকাও যুদি কুনু ফাকির লাইন ফাঁকা করিয়া যুদি পাইতাম রে ভাই, বড় উপকার অইলো নে। নিজর অউ যে চা দোকান দাকান হকলতা ভাঙ্গিয়া একেবারে সেফটা মাল সামান কুনতা বাঁচিছে না। নিজে খালি সিগারেট খাওয়াত আছলাম দেখিয়া জান খান লইয়া নিবিয়া আইতাম পারছি। তুই তো নিজে দেখ রে, কুনু লাইন করা যাইতো নায় নি, কেউর লগে মাতিয়াও। ইতা টেকাটা পাওয়া অত সুজা না রে বা। একজন মরলায় না, মরলে তো টেকা পাইতায়। আমার তো বেটি মরছে দেখি আমি টেকা পাইছি। তুমার পরিবারর কেউ মরছে নি তুমি টেকা পাইতায়? না, মরা পর্যন্ত টেকা পাইতায় না। বুঝ পাইলাম, তে আর কিতা করবায়? ও হুনো, আমি কিলা, আমি যুদি মরি যাই, তে আমি পয়সা দি কিতা করতাম? পয়সা দি কিতা করতাম? বেটিয়ে পাইবো অখান ঠিক আছে। অউক, আমার আর তকদিরও নাই, নসিবও নাই, কিতা করমু? অউ টিল্লাত এই গাছ গাছালি অতা কিছু বেচিমু, বেচিয়া আবার দোকান দাকান দিলে দিমু। আর কিতা করবায়? তুমি খানো যাইতায়, আইবায় দি আমার টিল্লাত কিতা? না, আইছলাম অউ ঘুরি ঘুরি, কই তুমার লগে বুঝমু যে তুমার অউ পুব বাজুর বিছরা যেখান, অখান আমার কিছু পছন্দ অইছে, যুদি বেচো তে অউ বিছরাটা লইতাম। এখন তো টেকা পয়সা আছে, আমি জাগা জুগা আপনে বেচইন তে আমি কিনমু। ও, ওটা চিন্তা কররায় নি, জিবরা তো কম লম্বা অইছে না, পয়সা দুগু আতো আইতেউ। এই আমি জাগা জুগা বেচতাম নায় রে। আমার বাড়ির টিল্লাত গাছ গাছালি আছে, ওটা বেচিমু, বেচি আমি দরকার অইলে আবার ব্যবসা করমু, আর না অইলে না বাদও দিলাইমু। এখন তো ফেদর টেকার অভাব নাই, তুমি জাগা বেচলে কও না, তুমার জাগা কিছু আমি কিনমু। কইলাম নু আমি বেচিতাম নায়, তে বেচিতাম নায় নু কইলাম। আর বেচিলেও তুমার গেছে বেচতাম নায়। ও, আইছলাম ঘুরি ঘুরি, কই কিছু জাগা জুগা পাইলে কিনমু। অইছে, বুঝ পাইছি, যাওগি, যাও, কোম্পানির মাছ বেশ পানিত পড়ছো, হাঁটাইয়া কুনবায় যাইতায়, কুল পাইতরায় না, ওবায় পথ ইবায় যাইও না, আমার আগরর গাছাইন নষ্ট করিলিবায়, ওবায় যাওগি, যাও, বালায় বালায় যাওগি। জাগা কিনিয়া দেখাইমু। জাগা কিনিয়া আমারে দেখাইতে কিতা? তোর দরকার অইলে তুই সারা গাঁও লইলাস না, আমি কিতা করতাম বা শুনা? পয়সা দুগু আইতেউ চিন্তা কররায় নি, কিলা আত পাও টানার, আত পাও টানার। নিউ আরাম যে কইতায়, হারা জীবন আমার বাড়ি আজিরা কাম কইলো, আরো নিজে লাগি বাজি ভিটা এখান রাখিয়া দোকান এখান দেওয়ার লাইন করি দিলাম। আর চিন্তা কররায় নি, খান থাকি কিতা অইছে, কপাল খুলি গেছে, সারার বাদে, সারার বাদে কপাল খুলি গেছে। চিন্তা কররায় নি, অউ যে খাই মারাউনি তার যেগু আছলো, কি আন্দাজর মাইর মারতো, কি আন্দাজর মাইর মারতো, নিজে বিচার করতাম, হাপ্তা 8 দিন, 9 দিন বিচার করতাম। এর বাদে অগু মরলো, বিল্ডিংর তলে পড়িয়া মরতে সময় চিন্তা কররায় নি, তারে লাল করিলিছে। কপাল যে কইতায় মানর, কপাল যে কইতায়। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা বাজি, এখানো যাইতা, এখানো গেছলায়? আর মাতিয়া লাভ নাই, অউ গেছলাম। ও, অনো থুড়া। বুঝলাম না, ই বেদিশার লাখান রোদর মাঝে বেটা আটিরায়, গরমর মাঝে মরি যিবায় নি, অনো বয়স বেশি, আমিও বেটা আটিয়া এত চামড়া, অউ কষ্ট করি উঠছি, কই বাড়িত গিয়া হুতি, আর তুমি রোদর মাঝে আটিরায়, মাঝে বেমার পড়ি যিবায়। কিতা করবা, উপরে যেখান পড়ে ইখান তো ঠেলিয়া যাওয়া লাগে। অউ গেছলাম কুটুমুটি এক বিচারো, অউ রোদর মাঝে, গরমর মাঝে, নিজর কত যায় ঝামেলা বুঝ পাইতরা তো, মন দিল বালা নায়, শেষ হকলতা ধ্বংস। অউ যে দোকান দাকান ভাঙ্গি আর অবস্থা নাই একেবারে, এর বাদেও কিতা করবা, মানে যে বিচারি হিসাবে নিজরে ডাকইন, ইজ্জত করইন, অউ হিসাবে যাওয়া তো লাগে না নি। ও, বুঝছি। কিতা অইছে ব্যাপার বুঝলাম না, তো ঘুরাই গেছে না তো বাবাজি। ঘুরাই ফেসানির কিতা, ইনো কইলাম এক বিচারো গেছলাম আর কি। আর সারার বাদেও তো চিন্তা করতাম, দোকান দাকান হকলতা ভাঙ্গিয়া একেবারে শেষ তছনছ। কত বড় বাড়ি খাইছি, ও, অখান আমি তোমার মুখ থাকি অখন হুনতাম চাইয়ার আমি। আস্তা দুনিয়ায় ডুল ডুল ফিটের। মানষে পাইলাইন 10 কোটি, 5.5 লাখ, 6 লাখ। 10 কোটি? কিওর 10 কোটি টেকা? কিতা অইছে? তুমি জানো না নি 10 কোটি টেকা পাইরা মানষে? 10 কোটি টেকা? আসলে কিতা ব্যাপার আমি বুঝ পাইয়ার না তো, কিতার 10 কোটি টেকা পাইতরা? ও যেন পড়িয়া মরলা। ইটা 10 কোটি টেকা করি পাইরা তো। তুমি পাইছো না নি? ও, আচ্ছা, আমার নু কেউ মরছইন না, সারার বাদে ব্যাপার অইছে। আমিও তো গেলাম কিনা নি বারইয়া সিগারেট খাওয়াত। তোমারও সিগারেট জানে কইলে না, বারে গেলা কি, ভিতরে খাইলে না দুই টান, ভিতরে সারা জীবন খাওয়া যায়, খাইলে না দুই টান, খাইলে কিতা অসুবিধা? ভিতরে দুই টান খাইলে তোর ঝামেলা নাই। আর বাঁচিয়া কিতা করতায়? ফুড়িগু বিয়া দিছি কিতার লাগি তোমার তাই? কিতার লাগি দিছি? ও তোমার, ও তা বুড়া বয়সো কে ফুড়ি দিত তোমারে? ও তোমার দোকান দাকান দেখিয়া না, তোমার সম্পত্তি দেখিয়া বিয়া দিলাম। আইজ টাটা হলো না তোমার, তুমি বাঁচি গেলায়। বুড়া কালো বাঁচিয়া কিতা করতায়? ই কিতা কইন? বুঝ পাইলাম না ব্যাপার। আপনে কিতা আপনার ফুড়ি আমার লগে বিয়া দিছইন না আমার সয় সম্পত্তির লগে দিছইন, আমার টেকা পয়সার লগে মনে অয় বিয়া দিছইন? ইতা কিতা কইন? আমি যুদি মরি যাই তে আপনার ফুড়িও বালা কারে লইয়া থাকবো, বুড়া অউক আর যেছাতা অউক, জামাই হিসাবে তো নিজে আছি না নি কুনু আবো। দুনিয়ার মানষে টেকা পাইলাইন 10 কোটি টেকা, তাইন পাইন না, তাইন মরইন না, তাইন সিগারেট খাওয়াত গেছলা গি বারে, বারে সিগারেট খাওয়াত গেছলা গি। হায় রে, হায় রে, অত বালা মানুষর ফুয়া তাইন। ঘরো বইয়া তোমার দোকান তুমি ঘরো বইয়া খাইতে পারছো না, ঘরো বইয়া খাইতে পারছো না। সারা বিল্ডিংর মানুষ আজরাইলে দেখলা, তোমারে দেখলা না, তোমার দ্বারা জানি না, ঘর দ্বারা জানি, তুমি মরো না, তুমি মরো না। বিপদে যাইছো আমার ফুড়িরে, আমার ফুড়িরে। এখন বেটি বউ খাওয়াইতা কিলা? গাছ ছিড়া যাও, গাছ ছিড়া যাও। আনে বাড়ির গাছ গাছ বেচো। গাছ গাছালি বেচিমু তো, ইখান তো ঠিক আছে। আমারও মনে মনে আছে, গাছ কিছু বেচিমু, বেচিয়াও কাজ কারবার করমু। আচ্ছা, যাইয়ার গিয়া, আপনে যাউক্কা বাড়িত। যাও। যাউক্কা। চিন্তা কররায় নি, চিন্তা কররায় নি। বিল্ডিং গালা তাই, বিল্ডিং গালা, বড় বিল্ডিং গালা। দূরে কই পাবো সখী গো, ও সখী আমারে বলো না। ও আমার বন্ধু বিনে পাগল মনে বুঝা। ও দাদা নি? ও বুয়া তো বাদি আইও, গান কইয়ার বড় কষ্ট অইয়া আছি রে বা, বুঝছো নি? কুনবায় থাকি আইতরায়? আর মাতিয়া লাভ নাই। কুনবায় থাকি আর আইতাম, বাড়ি থাকি আইয়ার। কই তোর খায় খবর, ও বউ কিতা বাদি। কদিন মাঝে দেখা উকা নাই। ও কিলা দেখা? কুনু সুরত রে বা, মাতিয়া লাভ নাই, ঘটনার বাদে তো ইটা নিরাই অই গেছি একদম। ও, বহুত মাতিয়া লাভ নাই। মাতিয়া লাভ নাই, কিতা কত রে? না, অত দোকান ভাঙ্গার বাদে অত 10 কোটি টেকা জানি পাইতাম আসলে, ইতা আর দিলা না। অত 5.5 লাখ টেকা পাইলাম। এখন আর চিন্তা করি আর একটা বিজনেস করতাম, কিতা করতায়? এখন তো এটা করি খাইতে লাগবো বা। 5.5 লাখ, 5.5 লাখ কিতার পাইলে? 10 কোটি টেকা তো নিজেও পাইলাম না, পাইলাম না। সারার বাদে কুনুগু মরছইন না তো আমরার, তোরও মরছইন না, মোরও মরছইন না। ও ফেদইর বেটিগু মরলো, মরায় দেখ, হে 10 কোটি টেকা পাইছে। আচ্ছা, অউক, তার কপালে দিছে, ইতার লাগি নায়। আচ্ছা, 5.5 লাখ কিতার পাইলে, বুঝ পাইলাম না বিয়াফার। 5.5 লাখ কানো পাইলে, আমি তো পাইলাম না। ইগুন তো বা দেবো অইছে, সিকিউরিটি বাবদ যেগুন পয়সা দেনি, সিকিউরিটি বাবদ যেগুন অইছে, ওগুন 5.5 লাখ করি দেবো অইছে। যেরা নেশা করইন, ও এরার বেটিন্তর গেছে মানে দেবো অইছে, বুঝছো নি, 5.5 লাখ টেকা করি। ইতা তুমি পাইতায় নায়, বুঝছো নি? ও, কিতা কয়, এই সিগারেট নু আমিও খাই, সিগারেট তে আমারে দিতা না কেনে? খাও, তুমি খাও, তুমি নু লুকাইয়া খাও, বুঝছো নি? বিবির কথা তো তুমি লুকাইয়া গিয়া সিগারেট খাও, তুমারে কেউ দেখছইন না সিগারেট খাবা। তো তার লাগি যেরা মানে নেশাখুর, খাঁটি নেশাখুর, ও এরারে মানে দেবো অইছে। এরার বউয়াইন্তর গেছে মানে দেবো অইছে 5.5 লাখ টেকা করি, বুঝ পাইছো নি? ও, বুঝ পাইছি, নেশা যেরা করইন, এরার বউয়াইন্তরে দিছে সরকারে না নি? সরকারে দিছে, ওই, ওই। সরকারে দিছে 5.5 লাখ গু টেকা, চিন্তা কররায় নি? ওই, আমি দেখ, ও দেখ, খাই মারাউনি দেখো, তাই চিন্তা করো বা শুনো, আগে আমি বারা সিগারেট খাইতাম, মানে জানতা। ও যে দোকানদার বা যে বাজার আসা সারা জানতা যে ঠাকু ভাইয়ে সিগারেট খাইন, ও খাই মারাউনি আমারে কইছে, কইছে, ঘরর ভিতরে হামাইয়া খাইতাম পারি না নি। ও তো বিবির কথা তুমি সর্বনাশ তুমার অইয়া গেল, বুঝছো নি? আর নাইলে তুমিও তো 5.5 লাখ টেকা লাগু পাইবায়, আমার না। ও দেখ, 10 কোটি টেকা আগে গেল, মাতিয়া লাভ নাই রে বা। হিসাবে পাইলাম না কিবা মানলাম, জানরে এক বুঝ দিলাইলাম বুলে কুনুগু মরছইন না। এলকু দেখ, 5.5 লাখ টেকা। ইস, মাতিয়া লাভ নাই। 11 মাসর বেতন, সিকিউরিটি বাবদর টেকা। ও সিকিউরিটি বাবদর পয়সা রে বা, এখন বহুত মানে পাইলায় মানে তুমি। কিন্তু বিবির কথায় তুমি জানি এই সব ঘটনা করিয়া, আর এখন টেকাগুন তুমি পাইলায় না, আচ্ছা অইলো তুমার 5.5 লাখ টেকা। ও যে মানে যে কইন নিজর আগলে গুলাম বালা, পরর আগলে চৌধুরী অওয়া থাকি, একেবারে আচ্ছা চিন্তা কররায় নি। ও যে বেটির কথা হুনিয়া, বেটির কথা হুনিয়া, খাল বেটির কথা হুনিয়া নিজে গিয়া বারে সিগারেট খাইতাম আগে, আর বেটির কথা হুনিয়া এখন ঘরো হামাইয়া খাই, আর ঘরর ভিতরে খাওয়ায় মানে জানইন না। ও আমার আর 5.5 লাখ গু টেকা গেল। বেটিন্তর কথা বেশি চলো করি রে বা, বুঝছো নি? তুমার অত টেকা মানে আচ্ছা অইলো রে বা দাদা, বুঝছো নি? ওই, তে আর কিতা করবায়? বাটর কিল বুতে কিলা, তকদিরও নাই, তকদিরও নাই। নাই, তুমার কিসমতো নাই রে বা, বুঝছো নি? দোকানও গেল, হকলতা গেল, ও সিকিউরিটির পয়সা চিন্তা করো, 5.5 লাখ টেকা, ওগুনটাও পাইলাম না, 10 কোটি টেকা, এরও পাইলাম না, কিতা করবায়? মালিক, মাতিয়া লাভ নাই। তে চলো, আমার ঘরে দি চাও খাইয়া আইবা, কিতা করবায়? না, ই গরমর মাঝে চা খাইতাম না, জানোর মাঝে আরাম নাই, কিতা করতায় চা খাইয়া? চা খাইয়া কিতা করতায়? যাইগি আমি কই, তুইও 5.5 লাখ দি এখন দোকান দিতে নতুন দোকান খুলিয়া আপনার চলতে অইবো তোর বা দাদা, বুঝছো নি? দেও কিতা করতায়, কিতা করতায়, বেকার বইয়া তো আর লাভ নাই। নাই, লাভ নাই। নিজেও কিতা করতাম, আর কুনতা পারি না পারি, এক কাম করমু, টিল্লাতে গাছ কয়গুয়া বেচিলিমু। বেচিয়া, ও কিতা করবায়? কিতা বাড়িত বইয়া, বেকার বইয়া কিতা করতাম? বেকার বইয়া আর কিতা করতাম? আর ইনো পারতাম নায়। তকদিরও নাই, দোকান দাকান আর বাজারও দিতাম নায়, বাড়িত কুটিমুটি দোকানে কতখান দিমু। তোর বিবিও করলো, নিজেও করলাম দোকানদারি। ওই, তো যাইগি তে। ও আচ্ছা, যাও তে। যাইস, ফুরসত পাইলে এখন আইও না, তুমি চা খাইয়া যাইবা। না, চা আর খাইয়ার না, এলকু গরম বেশ। তুই যাইস, মুগরিবর আগে চক্কর আই হইছে। আচ্ছা, ঠিক আছে, ওই ফাকিরে তো চলতায় রে বা, বুঝছো? শেষ, সবটা শেষ, সবটা শেষ। এলকু কিতা করতায় হো, কিতা করতায়? এ রে, হুনতরায় নি? ও, বারো ইয়া আইও চাই। ও, বারো ইয়াও। একেবারে শেষ, একেবারে শেষ সব। কিতা অইছে না কও, অনো আও, অনো বও, কান্দাত বও। অত চিন্তা কিতা করতায় তুমি? আমি কিচ্ছু বুঝলাম না। চিন্তা হাদে করিয়ার নি, হাদে করিয়ার নি। আমরা যে বিল্ডিংও দোকান দাকান দিছলাম, দোকান দাকান আছলো, ইন থাকি সারারে বার করি দিলাইছে। ইটা কিতা? ওই, এলকু বার করি দিলাইছে, ইনো আর পারতাম নায়। আমরা এখনো দূরে দূরে গিয়া কুনুখানো দোকানদারি করা লাগবো। ওহো, আচ্ছা, আচ্ছা। তে তো ভালা অইছে। বারে গিয়া দোকানদারি করলায়, আমিও গেলাম, এক ফাঁকে থুড়া বেড়াই উড়াই আইলাম। ব্যাপার তো খালি ইখান নায়, খালি ইখান নায়। আইজ যে 11 মাসর টেকা জমাইয়া রাখছে, ইতা দের না, সারা জমাইয়া রাখিলিছে। ইতাও যে যে আছলা, সারার বেটিন্তর গেছে দিতো পয়সা উন। ও, তুমি অতা চিন্তা করতায় নি? ইতা চিন্তা তুমি করিও না, ইতা আমি সব সামলাইলিমু। টেকা আমি গিয়া আনমু। আনতায়, তুলিয়া আনতায় পারবায়, ইখান তো বুঝ পাইয়ার। ঠিক আছে, অইলে পাইলে তো আনতায়। ইতা ব্যাপার অইছে, অউ যে পয়সা ইগুন কিতার লাগি দিতো বেটিন্তর গেছে জানো নি? বেটাইন্তে অউ যে সিগারেট উগরেট খাইন, নেশা উশা করইন, অতার লাগি বেটিন্তর আতো দিতো। তে আর কিতা? আমি আনমু আর কি গিয়া, অত চিন্তা করতায় কেনে? আমি তো নেশা উশা করি না, আমি সিগারেট উগরেট খাই না। আমার কিতা মাতো, কুনদিন ছাড়লায়? সিগারেট খাই, আমি ঘরর ভিতরে খাই, তারা জানইন না তো আমি সিগারেট খাই করি, নেশা করি করি, অতার লাগি। অউ যেগুরে বারা খাইন, দেখছইন, অগুরে নেশাখুর, অগুরর বেটিন্তর আতো দিবো, আমার আতো দিতো না, আমি নু ঘরো লুকাই লুকাই সিগারেট খাই। হায় রে, আমার পুরা কপাল, হায় রে হায়। আমি না করছি, এর লাগি তুমি বেটিন্তর কথায় কিতা সিগারেট খাওয়া বাদ দিলাইতায় নি? তুমার মতো কাপুরুষ তো নাই। হি? অউ দেখো, আইজ অতটা টেকা আমার আতছাড়া অইলো। তুমারে লইয়া আর পারছি না। হায় রে হায়, আমার কপালটাও খারাপ। চিন্তা করতায় নি, অত লোভ করা ভালা নায়, অত লোভ ভালা নায়, বুঝছো না নি? হায় রে হায়। অতা লোভ নি, লোভ নি, হে? পয়লা সিগারেট খাইয়া খুয়াইলায় আমার 10 কোটি টেকা, আর অখন না খাইয়া খুয়াইলায় আমার 11 মাসর বেতন। হায় হায় রে, আমার কপালটাও খারাপ রে।